여전히 10년이 지났는데 왜 우린 노래를 못할까? 일단 애인이 생겼고요. 애인이 그만두면 나도 그만둘 거야. 연애를 준비하든지 연애를 하든지 둘 중에 하나. 제일 사귀어요. 사실 멋있고 섹시하다기보다는 귀엽고 사랑스러워. 일반 흔한 게이들의 사랑 이야기 이런 것들을 좀 우리 노래에 담고 싶다 이런 생각들은 좀 있었고. 화이팅! 베들받고 있구나 라는 걸 좀 첫 번째로 느꼈던 경험이에요. 저는 지비스를 하는 이유가 생긴 것 같아요. 근데 하필이면 또 그때 비가 왔어요. 엄청 울었을 때. 불벌레 울어내던 숲속의 밤 그게 그 사람들한테 위로가 될 수도 있고 안 될 수도 있고 하지만 함께 잘 함께 가자. 우연히 그만 미끄대며 잠을 정하네 아직 보이지 않는 것들은 더 얘기해야 되는 것 같고 더 노래 불러야 되는 것 같다는 생각도 들어요. 그게 지고 있었나 봐. 그게 지고 있었나 봐. 사랑 또 사랑이었네 내 Sakura 내 예전에 믿을 수 있도록 그들고 내 깃들 다음 영상에서 만나요.